멋있게 나온다. 노을이 살짝 졌네. 완전 예쁘게 익힌다. 아빠. 오. 그만. 이거 다시 먹어야 되니까. 나무를 누가 넣지? 내가 넣지. 이쪽에 잘 올라. 뭘 더 떼야 되나? 너무 이거 너무 약해. 구독과 좋아요 어디 갔어? 네가 찾아봐. 구독과 해주면 안 돼? 지금 한 번만 해주면 안 돼? 지금 한 번만 해줘봐. 아무 때나 안 나와요. 아무 때나 하는 거 아니야? 아, 아깝네. 목살이 너무 맛있어. 줬다가 매울 토할 것 같아. 이게 무슨 술이죠? 자. 어우, 이거 어떻게 된 거야? 탄 거 아니야? 이거는 맛있게 익고 있어. 52도. 어우. 한 잔씩 해보자. 안동소주랑 비슷한 거라고 합니다. 우리도 함께. 새해 복 많이 받으세요. 새해 복 많이 받으세요. 건강합시다. 잘 견뎌냅시다. 코로나. 어우, 좋아. 좋아. 어우, 아, 맛있다. 그 고려 우리가 마시던 그 고량 훨씬 맛있다.